দেখি আয় না। আর কতখান দূর? ও তো আইছে। সামান্য দূর। এরে, হুনো, আমি তুমারে একটা কথা কই। আমার এক ফুড়ি। বিয়া দিলাইলে তো শেষ। তখন আমারে দেখাশুনা বা রান্দা বাড়িয়া কে খাবাইতো? ও এর লাগি তুমারে আনছি আমি। আচ্ছা রে সোনা, দেখাশোনা লাগি আর কিছু নাই দেখবায়। এরে, হুনো, আরো কথা কই। গাঁও গেরাম এলাকা তো, কত মানুষ আইবো হুইন্না তুমারে দেখবার লাগি। তুমি তো নয়া আইছো নানি। নানান মাইনষে নানান মাত মাতবো। খবরদার, ইতা তুমি কানো লইও না, মনো ধইরো না। যুদি কুনতা কইতে অয়, তে আমার গেছে কইও, আমি দেখমুনে। তুমি মনো কিচ্ছু কইরো না। হুনো রে সোনা, কে কিতা কইলো, ইতা আমি কুনু সময় পাত্তা দিতাম না, বুঝছো নি? আমি তো হুরু নায়, আল্লায় দিলে বুঝদার। কিন্তু একটা খালি চিন্তা করি, বুঝছো নি? তুমার ফুড়ি তো শিয়ান, ওই ফুড়িয়ে মানিয়া নিবো নি? ফুড়িয়ে যুদি মানিয়া নেয়গি, তে কে কিতা কইলা, ইতা বিষয় না। এরে হুনো, আমার ফুড়ি আমার অবাধ্য নায়। আমি যেখান কইমু অখানউ মানবো। ফুড়ির মা তো ছোটবেলা মারা গেছে, ফুড়িরেও আমি কুলে পিঠে মানুষ করছি। আমার ফুড়িয়ে আমার কথা ছাড়া কুনু কথা কইতো নায়। আর তুমারে আনার কারণ অইলো গিয়া আরি যে ফুড়িটারে বিয়া দিলাইতাম, একলা ঘর তো। অখন ফুড়িরে বিয়া দিলাইলে তো আর আমি কিতা করমু কও চাই, একলা ঘরো কিলা থাকমু, এর লাগি তুমারে আনছি। হুনো রে সোনা, আমি যে বেটি নানি, ফুড়িয়ে কুনু সময়ও মনো করতো নায় যে আমি ফুড়ির মা না। মার আদর আমার গেছে যথেষ্ট পরিমাণ পাইবো। আর আমার মন মানুষ ইতা সবটাই তো তুমি জানো ভালা করি, আমি কিলাখান মানুষ, আমার দিল কত নরম। এক জরা যুদি কেউ দুঃখ কষ্ট মনো লইয়া আমার লগে মাতে, তে দিলটা ফট করি গলি যায়। কিন্তু ফুড়িয়ে যুদি আমারে মানিয়া নেয় গিয়া, ফুড়িয়ে যুদি নিজর মা হিসাবে সম্মান করে, দাম দেয়, অখান অইলো সবচেয়ে বড় জিনিস, বুঝছো নি? অখানটা ফুড়িরে বুঝাইও খালি। ও এক কথা কইলা, ইখান তুমার চিন্তা করা লাগতো নায়। বাপ যেলা, ফুড়িও তো অলা। বুঝছো নি? যেমন গাছ এমন তো গুটা অয় নানি। ফুড়ির মাটাও খুব ভালা আছিল। সেখানে মিশুক, সবের লগে মিশা থাকতো। ফুড়িও অলা অইছে। আচ্ছা রে সোনা, ফুড়ি যেলাখান মিশুক, ফুড়ির বাপও মিশুক, মাও মিশুক আছলা। আমিও কতখান মিশুক, ইখান দেখবায় আমার চাল চলনে, বুঝছো? আমি দেখছি নানি, তুমারে না দেখিয়া আমি আনছি নি। বলছে, আমার বেটে বলে পড়ছে, এর লাগি তো তুমারে আনিলাম, আর নাইলে আনলাম নে নি। আমারে লইয়া কুনু চিন্তা করিও না, দেখবায় না তুমার ফুড়িয়ে আমার মায়া পাইয়া কতখান খুশি অয়। ও তুমারে যেখান কওয়ার কারণ অইলো, কিছু মানুষ আছে বাদ-দোয়া লাগাইতো, অখানটা তুমার কারণ ইতায় না। আমি কান কথা কানো জাগা দেই না কুনু সময়ও। আমি ইতা গাঁও গ্রামো বড় অইছি, ইতা ভালা করি আমি বুঝি, গাঁও গ্রামর হকল এক থাকে না। অখানটা বুঝিলে অইছে, আর কুনু ঝামেলা নাই। ফুড়িরে বিয়া দিলাইলে তো শেষ, ফুড়ি আর কয়দিন। তুমারে তো আনছিও ফুড়িরে বিয়া দিবার লাগি। ইয়া আল্লাহ, তখন রাস্তাত উবা করাইয়া মারতে ও না, না। ওলা আইও রে গো মাঝে মধ্যে, বুঝছো নি? তুমি আইলে ভালা লাগে, ঘর দুয়ার খালি, তুমি আইলে একটু গপশপ করি। ইখান আমি জানি গো মাই, এর লাগি কুনু কাম কাজ থাকলে শেষ করিয়া ফট করি তুমারে একবার আইয়া দেখিয়া যাই। আর আইলে তো কইয়া কুনতা খাও না, সবটা দেও আমি খাইয়াউ যাই। আজকেও কইলাম চাইরটা ভাত খাইয়া যাও, যাইতাম। না রে গো মাই, আইজ যাইগি, অন্য দিন আইমু। আচ্ছা। আর নিজর খেয়াল রাখি। আচ্ছা। ও তো আইছে, ও তো, ও তো। আইও। ভাইসাব, ই কে? বাবা, ই কে? কামর বেটি আনছো নি? কামর বেটি? কামর বেটি কিতা? তোর বেটি? কামর বেটি আবার কিতা? আগে জিগাইতে না নি কে? ই তোর নয়া মা। ই কিতা কইন ভাইসাব? নয়া মা মানে ঘরো ফুড়ি, দুয়ারো মা। ও ভাইসাব, আমি কইতাম চাইরাম আর কি, আপনার ঘরো কাম কাজর সাহায্য দেওয়া লাগলে আপনার ফুড়িয়ে কইলেউ তো আমি দিতাম পারলাম অনে আইয়া। ও চাচি, মাতিও না গো। ও আব্বা, ইতা কিতা কইরায়? আমার লাগি আম্মা লই আইছো নি? তাইন আমার নয়া আম্মা নি? কইছলাম না নি যে আমার ফুড়ি খুশি অইবো, পয়লা বুঝছে না, এর লাগি কামলা বেটি কই, তুমি মনো কিচ্ছু কইরো না। না, আমি মনো কিচ্ছু নিছি না, ও বেটি। তুমার মা নাই তো কিতা অইছে? আইজ থাকি রে তুমি আমার ফুড়ি, আমি তুমার মা, বুঝছো নি? আমি আল্লাহর কাছে লাখ লাখ শুকরিয়া জানাই। আমার বাপে খুব ভালা একটা কাম করছে আব্বা। আমার আব্বার একজন সঙ্গী অইলা। আমি আমার আব্বারে লইয়া সবসময় খালি চিন্তা করি। মাই গো, তুমি কুনু চিন্তা করিও না, বুঝছো নি? আমার কাছ থাকি তুমার মায়ার কুনু কমতি অইতো নায়, তুমি দেখবায় দেখি। আমার আব্বা সুখী তো আমি সুখী। ও ভাইসাব, তানরে তো ই গাঁওত দেখছি করি কুনুদিন মনো অর না। তাইন ই গাঁওত? না, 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 ই গাঁওত দেখছি না। ও ভাইসাব, আপনার যেহেতু বিয়া করার খেয়াল আছিল, আমারে কইলা না কেনে? আমার এগু বইন বিয়া দিছলাম বিদেশি দামান দেখিয়া। হে অনো যাওয়ার পরে আর যোগাযোগ করছে না। মনে মনে কইছলাম আর কি, যুদি আপনে ইলা কইতা, তে আমি আপনারে গছাইয়া দিলাইলাম। না গো চাচি, ইতা কিতা মাতো গো মাই, হি? আমারে তুমি পছন্দ করি আইনা দিতায় কেনে? আমার বাপে পছন্দ করি আইছে, আর ই মা তো আমার পছন্দ অইছে। আমার আব্বা খুশি, তো আমিও খুশি। হুনো গো বইন, আমার সংসার আমি কিলা সাজাইমু, কিলা গড়মু, ইগু আমার ব্যাপার। ইগু লইয়া তুমি কুনু চিন্তা কইরো না। তুমি আগে যেলা আইতায়, অখনো ওলা আইও। আমার আগর জনে যেলা তুমারে মায়া করতা, আমার এইনও তুমারে মায়া করবা। আমি দেখিয়া আনছি, তুমি কুনু চিন্তা করিও না, আমার কুনু অসুবিধা অইতো নায়, আমি শান্তিতে থাকমু। না ভাইসাব, অখানউ কইতাম চাইরাম, যত আগর চাল আর পিছর চাল বউত বেশকম আছে। ও বইন, এখান কথা কই, আমি আকি তুমি আইবার আগে নানি বউত ইতা আইছি গেছি, ফুড়িরে সবসময় ইয়া খিয়াল রাখি। এখন আমি আইমু যাইমু, হিংসা হিংসা করিও না, ফুড়ির লাখান নানি ওলা ঘরো কুন্তা থাকলে খাওয়াইও। আচ্ছা, আইন জানো, মায়ার কুনু কমতি অইতো না। ভাইসাব, তে আমি এখন যাইগি। আচ্ছা। যাইগি গো মা। আচ্ছা, চাচি। খিয়াল রাখিও নিজরে। আচ্ছা, চাচি। ও বেটি, তাইলে ইনো খাড়াইয়া কিতা করতে? তো ঘরো আইও, ঘরো আইও। আব্বা, তুমি আম্মারে লইয়া ঘরো যাও। আমি আইরাম, আমার একটা কাম আছে। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। গেছো না নি? তুমারে কইছিলাম না নি আমি? তুমি তো খালি চিন্তা করতে করতে আস্তা বউ তুমি খালি চোখ। যেহেতু লেখাপড়া করাইলিছো, বাইচ্চাইনগুন্তরে কামো লাগাও। তুমি অউ যে অখন কাম কাজো কুন্তাত লাগাইও না, এখন পড়ালেখা করো, পড়ালেখা করলে তখন একটা লাইনো পড়বো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দুই মুরব্বি কই থাকি আখা মিলাচ্ছে? আর কিতা, অউ আমরা মাতিয়া আইরাম, বেটার ফুরুত্তাইন্তরে বেটায় মোটামুটি একটা পড়ালেখাত আগুয়াইলিছে, অখানউ মাতরাম। যাই হোক, বেটা ফুরিন্তরে আগুয়াইলিছে পড়ালেখা। ইবায় যে ঘটনা ঘটের বহুতটা, খবর উবর রাখো নি গাঁও? তুমার লাখান তো আর অত খবর লইয়া আমরা থাকি না, আমরার কামে আমরা থাকি। কিতা অইছে ঘটনা? অউ যে আমরার ইরন মিয়া, তানরে নমাজও মিলে, আচারও মিলে, বিচারও মিলে, নীতি কথাতও মিলে, আবার দুষাদুষিতও মিলে। কিন্তু তাইন কিতা করছইন, ই খবর তো কেউ রাখরায় না, আমরা পাইরাম করি রাখরাম। ওরে বাবা, অত ফেসবুক না করিয়া সুজা কও কিতা অইছে? ওই বা, কিতা কইতা একটু সুজাসুজি কইলিলে সময়টাও বাঁচলো, আর ঘটনা যুদি কুনু বালা কুন্তা অয়, তে কও রে ভাই, আর খানোখা ইতা আন্দু মাত হুনিয়া লাভ নাই। বাদ বালা বুঝি না রে ভাই, হুনো আমার চকুত আর কানো যেখান আইয়া পৌঁছিছে, অখান তো আমি মাততাম চাইছিলাম আর কি। ই বেটার যে কুচাকুচি মাত, ইতা আমার ভালা লাগে না। তুমার মাতখান আমার গেছে ভালা লাগে, এরা কইতাম চাইরাম আর কি। অউ যে বেটায় জোয়ান করি ঘরো থইয়া যে উল্টা পাল্টা লাগাইছে, অউ অখানর কথা কইতাম চাইরাম। পাইছইন নি খবর? পাইছইন নি খবর? খাইয়া কুনু কাম নাই, আছে খালি মানষর ডিম ভাঙ্গা। ও বা, জোয়ান ফুড়ি ঘরো থইয়া বেটায় কিতা করছে, ইখান না কইলে কিলা বুঝতাম? তুমি তো আমরার এই খানোখা সময়টা নষ্ট কররায়। সময় যখন নষ্ট অই যায়, তে আসল কথাখান কইলে। বেটা বিয়া করছে বুড়া বয়সে। বিয়া করলে কিতা আমরারে কইতো নায়? আমি তো ফজরর নামাজেও তো বেটারে পাইলাম না। বেটা তো আমরারে কইলো না যে আজকে বেটার বিয়া। কিন্তু বিশ্বস্ত সূত্রে আমি খবর পাইছি, মাইনষরে লুকাইলেও আমারে লুকাইতে পারতো না, এর লাগি আমি জানছি। আমি আপনারারে জানাইলাম বিষয়টা। তুমি তো বউত বড় সংবাদ মাধ্যম, এর লাগিও তুমার বিশ্বস্ত কিছু সূত্র আছে, আর অউসব সূত্র থাকি তুমি সংবাদ কালেকশন করো, না নি? হুনো, সংবাদ টংবাদ কালেকশন না করিয়া সমাজ সেবা, বালা কুন্তা করার চিন্তা করো। সংবাদ দি তুমি কিতা করতায়? ইতার লাগি তো রেডিও, টেলিভিশন, পত্রিকা আছে। বক্কর ভাই, কথাখান কইছো অবশ্য ঠিক, কিন্তু টেলিভিশন রেডিওর সংবাদদাতা অকলে ইতা চিপা চাপার খবর নিয়া বেশি পৌঁছায় না, কারণ তারার কানো পৌঁছতে লেট অয়, যখন সময়র আর কুনু সংবাদর কুনু গুরুত্ব থাকে না। আর আমরার লাখান যারা গ্রামর মাঝে বসবাস করইন, ক্ষুদ্র সাংবাদিক, অউ এরাউ ইতা পৌঁছাইন, আপনারার কানো দেইন সজাগ করার লাগি। আর কইও না, তুমার ইতা বন্ধ করো, আছো খালি ছেঁচড়ামি। আর ইতা হুনার দরকার নাই, তুমার খবর তুমার গেছে থাকউক। ঘটনা যুদি হাছা অইয়া থাকে, তে এমনেউ খবর পাইমুনে। আমি আর বেটা এক কামে বারইছি, মাতোউ আছলাম, তুমি আইয়া আটকাইলায়। আর আমরা যাই। আইউক্কা, যাইরাম রে ও। যাও, যাও, যাও। এই গ্রামর মাঝে কত ঘটন অঘটন ঘটে? ইতা সংবাদ যুদি না যায়, সতর্ক অইবো কিলা মানুষ? এর লাগি তো আমি দায়িত্ব নিছি। কিন্তু তুমি যেন আমার কথাখান হুনলায় না, বক্কর ভাই। অউ মতি মিয়ার কথায় গেলায় গিয়া। মতি মিয়া কি চিজ? ইখান কমরুদ্দিনে জানো। কোন ফ্যাশনে হালা? কারো কাছে তোমাকে যে চাই। ওরে বাপ রে, ই দেখি মনর মাঝে খুব ফুর্তি লাগছে। তো খুশি কিতা লাগে? খুশির কারণ অইলো গিয়া তুমি। যেদিন তুমি আমারে কও দেখা করার লাগি, অউ দিনউ মনে হয় আমার ঈদর দিন। কত খুশি লাগে। নাই, নাই, দেখি পুরা সালমান খান অইয়া বই রইছে। সালমান খান কও আর সুলেমান খান কও। আচ্ছা, ঠিক আছে, আমার কাছে একটা খুশির খবর আছে। খুশির খবর? কইতাম না, please, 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 please. ওমা, অখন খুশির খবর কইতে অখন তুমারে কওয়া লাগে? অবশ্যই, যেহেতু কইছো, এমনিতে আমার ভিতরে খুশি উস্কাইলায়, এর মাঝে কইছো আর একটা খুশির খবর, এখন আর কও চাইন আমারে নি আর কেউ তুকাইয়া পাইবো? প্লিজ, কও না, কও না, কও না। আরে, আস্তে ধীরে কইরাম তো, একটু সবুর লও, দম ফালাও। এখন সবুর করতাম আর দম ফালাইতাম, ই সময়টা আমার গেছে নাই। সব থাকি বড় কথা কিতা জানো নি? তুমার আমার দেখার যতদিন ডেট পড়ে, তুমি লেট করি আও। আজকে কিলা নাক বানাই গেলা? কিতা কইলায় সীমা? আমি সব সময় দেরি করি আই? না, না, ই কথাটা তুমার মানতাম পারলাম না। যেহেতু আমি বিজি, একটা কাজ করি, আমার আইতে দুই একদিন লেট অইছে, এর মানে ইটা নায় যে আমি সব সময় লেট করি। আজকেও দেখো চাইন, একটু সকাল কাজ শেষ করি লইছি, এর মাঝে তুমার কথা মনো অই গেছে, আমি কুনুবায়দি না গিয়া সুজা তুমার গেছে আইছি। আচ্ছা হুনো, তুমি যে লেট করি আও না নি, তাতে কিন্তু আমি বিরক্ত অই না, বরঞ্চ আমার আরো খুশি লাগে তুমার লাগি যে আমি অপেক্ষা করি। এখন আজকে তুমি তাড়াতাড়ি আইছো, এর লাগি আজকেও আমি খুশি অইছি, কারণ আজকে একটু সময় বেশি তুমার লগে আমি কাটাইতাম পারমু। ওকে, ঠিক আছে। অউ যে কইলায়, আমার আইতে যদি একটু লেট অয়, তুমি যে অপেক্ষা করো, তুমার বিরক্ত লাগে না, বরঞ্চ আরো খুশি লাগে। ইখান হুনিয়া আমার মনটা ভরি গেছে। আচ্ছা সীমা, কিতা কথা আছিল যে আমরা আজকে দেখা করিয়া কদমতলাত একটু যাইমু? এখন কও চাইন, কিতা যাইতায়? যাইতায় আমারে লইয়া কদমতলাত? গেলে চলো। না, আজকে কদমতলা যাওয়া ক্যান্সেল। কারণ ওই যে কইলাম না নি, একটা খুশির সংবাদ আছে, ঘরো নতুন মেহমান আছে, মেহমানরে গিয়া আমার সময় দেওয়া লাগবো। আমি আইলাম না অনে, কিন্তু তুমারে আমি ফোন দিয়া কইছি যে তুমি আইতায়, এর লাগি আমি তাড়াহুড়া করি আইছি। আর তুমারে অখন কইয়া আমি যাইতাম গিয়া, তো আমি এখন যাইমু গিয়া। কিতা কইলা? যাইমু। যাইবায় কি? অত সহজ না। তুমি জানো, ফার্স্ট টাইম কিতা কইছি আমি, যে আমার সব কাম শেষ করিয়া, অন্য কুনু কাজ না করিয়া আমি আইছি, কার লাগি? আমার জান পাখির লগে দেখা করতাম। আর এখন তুমি আইলায়, দুই চাইরটা মাত মাতলায়, মাতিয়া কইলায় কিতা, যে ঘরো তুমার দরকার, নতুন মেহমান আইছইন, তানরে সময় দেওয়া লাগবো, এখন যাইগি। না, যেহেতু আইছো, একটু সময় আমারে দিয়া যাইতে অইবো, ঠিক আছে? সময় তো দিলাম, অউ তো তুমি আমারে দেখরায়, মাতলায়, আর কিতা সময় দিতাম? ই সময়ে তো আমার মন ভরের না, কারণ আমার মন ভরার যে সময়টা, ই সময় তুমারে দেওয়াও লাগবো। আর আরোখান কথা কিতা জানো, কারণ যেদিন তুমি কল দেও, দিয়া কও কালকে দেখা করতায়, ইদিন সারাটা রাইত যায় আমার এক ফুটা ঘুম চউখো আয় না। কারণ অইলো গিয়া, তুমার লগে কিলা দেখা করতাম, কুন মাতটা মাততাম, কিলা কিতা করলে তুমি খুশি অইবায়, কিলা তুমারে কনভিন্স করা লাগবো, অতা চিন্তা করতে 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 সারাটা রাইত যায়, আমার ঘুম অয় না। ও সোনা রে, আমার জান পাখিটা বুঝি আমার লইয়া অত চিন্তা করে। আমার আর কেউ আছে? আচ্ছা। আমার আর কেউ আছে চিন্তা করার মতো? আর একটু, আর একটু। না, এখন আরতাম না, এখন আরতাম না। ওই যে আমি মনে করো পিলার, খুঁটা, অনো আমি গাড়ছি। মানষে দেখবো। So what? আমি মানষরে দেখাইতাম চাইরাম আমরা যে প্রেম কররাম। Excuse me, hello. আইও, আও, বও। দেখলায় তো সব রুম আইটা। ই সবটা তুমার। অখন তুমার ঘররে তুমি কিলা আজাইয়া রাখবায়, কিলা রাখবায়, ইগু তুমার দায়িত্ব। আর আমার এক ফুড়ি, ফুড়িরে নিজর মার লাখান মায়া করবায়, ইগু তো তুমারে আমি আগেও কইয়া আনছি। ইখান তুমার কওয়া লাগবো নি? তুমার ফুড়ি কিতা আর আমার ফুড়ি কিতা, কও চাই? ফুড়িয়ে দেখবায় নি, কয়দিন যাক তো। এর বাদে আমি ছাড়া কুন্তাও বুঝতো নায়। আর ঘর দুয়ার, ইতা ইলাখান রইবো নি? আল্লার রহমতে হকলতা আমি দেখবায় নে, সায় সুন্দর করি। আর ও ফুড়িরে তো বিয়া দিলাইলেউ তো আর শেষ। অখন তো তুমি আর আমি খালি, আর তো ঘরো কেউ নাই। কি জাতর মাত মাতো তুমি, শেষ কিলা? ফুড়ি বিয়া শাদি দিয়া যুদি শেষ অই যাইতো, তে একটা কথা আছিল। ফুড়ি সারা জীবন আইবো, যাইবো, ফুড়ির হউর, হরি, ননদ, ননরি যারা আছইন, আত্মীয় স্বজন, আমরা একটা খেশ কুটুম বাড়লো, বুঝছো নি? ফুড়িরে লইয়া কুনু চিন্তা ভাবনা তুমি আর করিও না। সারা জীবনও তো ফুড়িরে লইয়া তুমি চিন্তা করলায় না নি। অখন আমারে চিন্তা করবার দেও, বুঝছো নি? আমি ফুড়ি লইয়া চিন্তা করমু। আর তুমি অবসর নেও, শান্তিতে দিন কাটাও, কুনু চিন্তা ভাবনা করিও না। হায় গো গোলাপজান, কও চাই, কিতা কইতাম তুমারে? আমার গেছে লাগের নু, আমার আগের বউ যেলা আছলা, সেম তুমিও অই গেছো। হেইনও অলা আমারে কুনু চিন্তাত ফালাইতা না। খালি আমি কিলা সুখ শান্তিতে থাকতাম, কিলা বালা থাকতাম, অউ চিন্তাউ করতা। অন দেখি বদলা তুমি, অউ তান লাখান। মনো অয়, আমি মনো অয় তাইন কবর তনে উঠি আইছইন আমার গেছে লাগে। তুমার শূন্যতা যুদি আমি পূরণ করতাম পারি, ইটাই তো অইলো আমার সার্থকতা, বুঝছো নি? তুমি যেন তুমার অতীতরে ভুলি যাইতায় পারছো আমারে পাইয়া, বা অতীতরে তুমি আমার লগে মিশাইরায়, এর চেয়ে বড় পাওয়া আর কিতা অইতো পারে, কও চাই? তুমার সুখ অইতো আমার সুখ। ঠিক কথা কইছো। অউ তো তুমার কথা হুনিয়া, অউ হেন কথা মনো অই গেছে। তাইনও অলা মাততা, সেম তুমার লাখান মাততা। কুনতা কইয়া আরলেও কইতা, তুমি অত চিন্তা করিও না, আমি আছি, তুমি চিন্তা করো না। ঠিক কথা আছে। তুমি কিতার লাগি চিন্তা করতায়? সব চিন্তা তুমি করলে অইবো নি? কিছু কিছু চিন্তা তো আমরার উপরে ছাড়ি দিতায়, না কিতা কও? ওই, ঠিক কথা কইছো। আল্লায় যেমন আমায় এমন নাতিন জামাই মিলাইয়া দিছইন। আল্লায় কেউরে মারইন না, বুঝছো নি? আল্লায় আল্লার দুনিয়াত মানষরে পাঠাইন সময় সুখ, শান্তি, অশান্তি সবতাউ দিয়া দেইন। আল্লায় একজন আরজনর লগে জুড়া বান্ধিয়া দেইন। অউ যেন তুমার লগে আমার কুনুদিন দেখা অইবো, বিয়া শাদি অইবো, ইতা কুনুদিন তুমি কল্পনা করছো নি? বা আবার আরোখান বিয়া করবা, ইতা কল্পনা করছো নি? না, না, ইতা কুনু সম্ভব নায়। হে রে, আরক কথা নু আছে, যার জুড়া যেখানো, যার দানা যেখানো আছে, ইখানো যাওয়াও লাগবো, খাওয়াও লাগবো। এ রে, খালি তো মাতলাম দুজনে। হ্যাঁ। ফুরি গেছইন বাক্কা সময় তো অই গেল না নি? হ্যাঁ। আইলা না দেখি অবো। ও, ইতা তুমি তুমার দেখবায় নে ফুরি, কুনানো গেলা না গেলা, অখন তো আমার চিন্তা নাই। শিয়ান ফুরি, বারা আইলাম যাওয়া ঠিক নায়, বুঝছি এতদিন গেছইন আইছইন, ঘরো কেউ আছলা না। অখন তো ঘরো আমি আছি, যতটুকু সময় দেওয়া দরকার, আমি দেওয়ার চেষ্টা করমু। ইলা আমার বারে উড়ে গেলে তুমি সম্মত দিও না, বুঝছো? আচ্ছা, ই অসুবিধা নাই, তুমি তাইরে বুঝাইয়া ঘরো রাখিও, অখানে মায় ফুরি পয়লা নাই মাততাম। তুমি মাতিও যেলা তুমার বালা লাগে, যেলা ঘরো রাখতায় বা বারে যাইতো, বারে যাইতো সুন্দর কথা তুমার লইয়া যাও। ও বেটা, তারেক। চাচি নি গো? ওই বেটা। ভালা আছো নি? ও আলহামদুলিল্লাহ ভালা আছি। কুনতা খবর পাইলায় নি? কিতা খবর চাচি? হায় রে বাবা, খালি আটলে অয় না গাঁওত, কিছু খবরও রাখা লাগে। অউ যে ফুরির লগে তুমার সম্পর্ক। ফুরি? কুন ফুরির কথা কইরায়? আল্লাহ রে বাবা, ইতা লুকানি লাগতো না, হকলতাউ চাচিয়ে জানে। স্যার জানিও না, জানার ভান করি থাকি। অউ যে সীমা, ইয়া আল্লাহ, শরমাইবা কুনতা না, ইতা বুঝছি। না বুঝার ভান করি থাকি, কই বুঝো না নি? অউ সীমার বাপে কিতা কইছইন জানো নি? মা, শিয়ান ফুড়ি ঘরো থইয়া নু মা দুয়ারো। ও কিতা কও? দূর চাচি, অখান তো একটা কথা অইতে পারে। আল্লাহ মাবুদ, আমি বেইমান না রে বাবা, বেইমানি তুমার লগে কেনে করতাম? ও চাচি, ঢং করার তো একটা লিমিট থাকে গো। তাইর মা মারা গেলা না নি তাই ছোট থাকতে, এখন আবার দুয়ারো আইবা কিলা? হায় রে বাবা রে, হি বেটি যে মারা গেছইন ইখান তো আমি জানি। এরলাগি তো কয়দিন বাদে বাদে গিয়া ফুড়ি অগুরে সময় দেয়, বালা বুরা আমারে ফুড়িয়ে খাওয়ায়ও। ইখান ঠিক আছে। এখন তাইর বাপে কিতা করছইন জানোস নি? বিয়া করি নু বেটি এগু আনিলিছইন। ও কিতা কও চাচি? অত বড় ঘটনা ঘটলো, তাইর আব্বায় বিয়াও করলা, তাই দেখি ইতা কুন্তা আমারে কইলো না। খালি একটা কথা কইলো যে একটা সুসংবাদ আছে। এখন আমি মনো করছি অন্য কুন্তা অইতো পারে। এখন তো দেখরাম অউ সুসংবাদর কথা কইছে মনো কর। হায় রে বাবা, অখানও তুমারে ভাঙ্গিয়া কওয়া লাগবো নি? বেটিন্তর দুর্বলতা হকলতা কওয়া যায় না বেটা মাইনষরে। এরলাগি মনো কয় কইছে না। আর সবতার বাদে তুমার লগে একটা সম্পর্ক আছে না নি? চাইবো নি তাইর দুর্বলতা তুমারে জানাইতো? ও চাচি, এক মন্তে ভালা অইছে। ভালা অইছে? তো কইবা কিলা? কিলা? একটা কথা আছে না নি, আল্লায় যেতা করইন ভালার লাগি করইন। ইখান অবশ্য ঠিক। তাইর লগে অবশ্য আমার সম্পর্ক ইখান যেহেতু আপনে জানিলাইছইন, আমিও কইলাম। অতদিন ধরি তাইরে একটাউ কথা কইতাম, আমরা মানে সম্পর্কটা অইছে, কুনদিন বিয়া করবায় বা কুনদিন কিতা করবায়, আমারে খালি একটাউ কথা কইতো যে আব্বা একলা মানুষ, আমি যদি যাইগি, তাইন খাইবা কিলা, পিনবা কিলা, আছে না নি মুরব্বি মানুষ। এখন যেহেতু তাইন তান ব্যবস্থা করিলাইছইন, তাইলে তো আমরার সম্পর্কর মাঝে আর কুনু সমস্যা রইলো না। ও, তে তো সবতার বাদে না নি, তাইর বাপরে তো জানাইতে অইবো। সমস্যা নাই, চাচির মুখে এজরা খিয়াল রাখিও, চাচিও দরকার অইলে এজরা আগ বিয়া দিবো নে। ও চাচি, কি? যেহেতু জানিলাইছো, একটু তো ভাই মাতিলাইন কেন? আর আপনে যেখান কইরা, ইতা কুনু চিন্তা করবা না। আচ্ছা, আচ্ছা, আচ্ছা। আমি আপনারে খুশি করমু। আচ্ছা, আচ্ছা, তে খুশি অইলাম রে পুত। এখন কই যাইরা? না, আমি যাইরাম বাজারে দি। আচ্ছা, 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 আমি আচ্ছা, তে চাচি যাওগি? যেলা চলা না নি, আচ্ছা, খেয়াল করবো চাচি, বুঝছেন? এরলাগি তো আমারে সীমায় কইছে ওইটা খুশির সংবাদ আছে, তার মানে অখানউ কইতো চায়, তাইলে তো ভালা অইছে। আমার বউত জিনিস আগুয়াই গেছে। তাই মনো কয় আমার লগে বিষয়টা জানতো চার বা করতো চার, তাই বাপর লগে মাত। আমি কইমু না, তোর মাতার কুনু কারণ নাই, যা মাতার চাচিরে দি মাতাইমু। তো জিনিসটা খুব সহজ অইবো, আগুয়াইবো। ঠিক আছে। ও বক্কর ভাই, ও বক্কর ভাই, খাড়াও না। তুমি কই আছলায় ভাই? আমি গেছলাম রে বাবা, হুনো, কমরুদ্দিনে এ খবর কইছে, তোর না তো ঠিকউ আছে বা। খবর ঠিক আছে? অয়। মানে ইরন ভাই বিয়া করিছইন? আমি নিজে দেখিয়া আইছি রে বক্কর ভাই। ও আল্লাহ, ই কিতা করলা তে তাইন? আমরার লগে 24 ঘন্টা চলাফিরা, মুখখান দি কইলে কিতা অইলো? না, কইছইন না তো। তবে এক জিনিস আছে, বিয়া করা তানর দরকারও। তাইন একদিন আমার লগে গপ করছইন, ফুড়ি অগুরে বিয়া দিতা পাররা না, ঘর খালি লাগি। ফুড়িও মানের না, কর আব্বা ই অবস্থায় কিতা। ই হিসাবে তাইন কইন্যা কই দিলা? জানি না বেটায় কিলা মিলাইছে, তবে বেটিগু খুব সুন্দর। সুন্দর? সুন্দর অইলে বালা রে বা, বেটাও তো কম সুন্দর নায়। হিরণ ভাই আগে দেখতে আরো সুন্দর আছিল। কম বয়সো থাকতে ফুটবল খেলতো, আমরার লগে যাইতো বিভিন্ন জাগাত খেলাত। আয় রে হায়, হিরণ ভাইর খেলাও আলাদা আছিল। এখন অউ যে কিছু মনমরা অই গেছিল বউ মরার বাদে, এখন যদি অউ বেটি আয় আর বেটি একটু খুশি বাসি রাখে, তে আর কয়টা দিন বাঁচবো নে বা। বেটিগু খুব বালা, আমি যেইতেউ কিন্তু আমারে চাটা দিলাইছে। অয় বা, খাওয়াইলেও তো দুনিয়াত বালা। মনো অয় আমরার কমরুদ্দিনরে মায়া উয়া করছে না, এর লাগি আইয়া বেটায় উল্টা মাত মাতের। কমরুদ্দিনরে একবার কইও, যাইতো। যদি বেটি বালা অয়, আর মোটামুটি বেটার লগে পড়ি যায়, তে দেখবায় না গাঁওর হকলরে খালি কইবো, "বেটি বালা, বেটি বালা।" ও বক্কর ভাই, কমরুদ্দিন অতখানে গিয়া আটছে কিবান দেখো তুমি। অইতো পারে, যদি না যাইতো, চা না খাইতো, তে আমরারে তো বেয়া করলো নে। আর ওবার কুনখান খবর লইয়া আইলো নে। আছেও মনে অয়, গেছেগি। ওবা, আমারও তো উচিত একবার গিয়া দেখা। যাও, আও, যাইমুনে দুইজন। তুমি অখন কই যিতায়? তুমি যাইবায় ইবা, আমি ওবা যাইমু রে ভাই। তোমার বাড়ি আমি যাইনি কুনুখানো, কও চাইন। তে আও যাইগি বাজারেদি। আও। আর বাজার থাকি কুনতা লইয়া না নি। খালি আতে গেলা। চাচা, বইলাও না, যাইরা গিয়া। হ্যাঁ, যাইরাম গো মাই। হুন। কি? আমি আইলাম একটু দরকার। তাইন দেখলাম হেলেনা ভাবির লগে মাতরা। আমারে গুরুত্ব না দিয়া অত জরুরি কিতা মাত? কেন, বিষয় কি? ও ভাই, আসলে জরুরি কিছু না। এর কারণে মনে অয় না, আপনে অন্য সময় আইলেও মাততা পারবা। এর লাগিয়া মাতাইছইন না। রাগ করউক্কা না। রাগ নায়, আমি চিন্তা করি পাইলাম না যে আমার তাই গুরুত্ব অইগেলো নি, হেলেনা ভাবির লগে মাতরা। বিষয়টা আসলে আপনারে কওয়ার মতো নায়, নাইলে কইলাম অনে, বুঝছইন নি? আসলে বিষয়টা খুব একটা গুরুত্বপূর্ণ, যার ফলে গিয়া, বুঝছইন নি? আর আপনারে তো ইগনোর করইন না আব্বায় কুনু সময়, আপনারে সবসময় আব্বায় টান দেইন। আজকে একটু জরুরি দরকার, এর লাগি আপনারে, তারপরে আপনে বইতা যদি তো আব্বায় মাতলা অনে, আপনে তো বইলাও না। বইতা না, আপনারও সময় নাই। চা কইলাম, চাও খাইতা না। ভাবি, আপনার লগে মাত কথা মাতি আজকে যে পরিচয়টা অইলো, লাগে আজকে নয়া না, বউত পুরানা আপনে আমার পরিচিত। ভাইসাব, জিতছইন। আসলে চাচা, আম্মা খুব মিশুক মানুষ। আম্মা আইছইন পর থাকি নানি, আমার লগে অত সুন্দর মিশিয়া চলরা নানি। আমি কিতা কইতাম, অতদিন যে একটা মার অভাব আছলো, একটা মার অপূর্ণতা আছলো, সবতা আমি পাইলিছি আমার মার মাঝে। আমার মা যে একজন আছলা, তানরে তো আমি ভুলিও গেছি, কারণ বউত ছোট থাকতে আমার মা মারা গেছে। তানরে পাইয়া নানি, আমি মনে করো আমি আমার আপন মা পাইছি। আমার আব্বার লাগিও আমি চিন্তা করতাম, আমার আব্বা একলা মানুষ কিলান থাকবা, আম্মারে পাইয়া সব চিন্তা দূর অই গেছে। ও বেটি মাই, বেশি কইলাইলে রে পুত। আমি কুনুদিন মার অভাব পূরণ করতাম পারমু নি কও চাই? ভাতর স্বাদ কি আর কও চাই, চালনে মিটে নি? মিটে না রে পুত। ভাত ভাত আর চালন চালন। আমি চেষ্টা করিয়া যাইরাম, সারা জীবন গো মাই যতদিন বাঁচিয়া আছি, চেষ্টা করিয়া যাইমু রে পুত, বুঝছো নি? তুমি কিতা আর আমার বাইচ্চা কাইচ্চা কিতা? যাই হোক, আমি তুমার প্রশংসা হুনিয়া খুশি অইছি রে পুত। আল্লায় তুমারে লাখ বছর বাঁচাইয়া রাখউক, দোয়া সব সময় করি। আর ভাইসাব, হুনউক্কা, আমি মানুষটাই এমন, বুঝছো নি? মানুষটারে দেখিয়া চিনা যায় না, না চললে। আইলা এক কাপ চাও খাইলা না। যাই হোক, আইবা, একদিন চা খাওয়ার দাওয়াত রইলো। ফুরিয়ে আইছইন গেছইন, চা পান ঠিক মতো খাওয়াইছে নি নানি, কুনটাও তো জানতাম না। ভাবি, আমার আর খানি লাগতো না। আপনার কথাবার্তায় যেলা সন্তুষ্ট অইছি, যে শান্তি পাইছি, ইতা খানি দিয়াও আপনে পুরাইতা পারতা নায়। আমি যেখানো যাইমু, আপনার কথা কিন্তু প্রশংসা করমু, আপনার সুনাম গাইমু, ইখান মনো রাখইন যেন। ভাবি, আপনে চিন্তা করইন না, আপনার রূপে গুণে কথাবার্তায় হকলতায় আমার মিল আছে। ঠিক কথা কইছইন চাচা, আমার মার প্রশংসা যত করবা তত কম, আমার মার লাখান মানুষও অইতে পারে না। না। ও দেখইন না, কয়দিন অইছে না আইছে, কতটুক সময় অইছে, তারপরেও কত মিশুক মানুষ। আস্তা গাঁওর মানুষ আইরা যাইরা, আমার মারে দেখিয়া যাইরা, আমার মা কত সুন্দর মানষর লগে মিশরা মাতরা, অখানো তো সবতা নাই। ও ভাইসাব, মরলে মানষে কিতা লইয়া যাইবো, কইন চাই? ধন সম্পদ কুনটা লইয়া না, না, না। ধন সম্পদ তো সবতা লইয়া যাইবো, ব্যবহার, আচার আচরণ, ওগুলা লাগি তো মানষে মানষর কথা মানে। ঠিক কথা কইছইন ভাবি, ঠিক কথা কইছইন, 100 বার। সীমা! ও সীমা, তোর মা কই বেটি? ও আব্বা, বাইরে আইরাম। ও ভাইসাব, তে যাউক্কা, আইন যেন আরো, আইন তো বাপের চাচা, আইন যেন, হি? আসসালামু আলাইকুম। হিরণ ভাইয়ে অত সুন্দর বেটি বিয়া করিলতা পারলা। আমার কপালো কিতা অত এক বেটি জুটে না। আমি তো অলা একটা বেটি চাইরাম মনে। ও ভাইসাব, কমরুদ্দিন গেছে গি নি? ওই মনে। গেলে গি ভালা অইছে। আমি যে মাত মাতিছি, হুনো ভাইসাব, ই ফুয়ারে তো তুমি ভালা করি চিনো, ফুয়া কিন্তু খারাপ নায়। তুমার ফুড়ির লগে যুদি বিয়া দিয়া দিলাও না, আমার গেছে মনো অয় কিতা জানো নি, তুমার ফুড়ি সুখী অইবো। আর তারাও তো কম বেশি গিয়া আর বেশ চিনে। আমি কিতা খারাপ কইছি ভাইসাব? ইখান অবশ্য ঠিক কইছো। আর অখন তো আর আমার একলা চিন্তা নাই, অখন তো ফুরির মাও আছে ঘরো, তার লগে বুঝিলাই, বুঝিয়া ফাইনাল একটা দিমু নে। ও তো অখানউ কইরাম, কইরাম একলা একলা মাতলে তো মাতলে অইতো না। অয়। ও আচ্ছা। এরে, কমরুদ্দিন গেছে গি? ওই, বেচারা গেছে গি, বড় ভালা মানুষ। এক কাপ চাও খাওয়াইতাম পারলাম না। কিন্তু বেচারা তোমার উপরে দুঃখ পাইলাইছে। তুমি যেন মাতাইছো না। ও, আমি না আরো মাতো আছলাম, এর লাগি মাতাইতাম পারছি। আচ্ছা, যাই হোক, অসুবিধা নাই। ও ভাবি, সব সময় মানষর মন মিজাজ ভালা থাকে না। মাতাইতে অইবো এমন কুনু কথা আছে নি? হয়তো বেচারা আরো কুনু টেনশনো আছলা, এমনি তান বেজার অইতা নি। না গো বইন, মুখ দিয়া এখান কইলাইলে তো আর মনর মুখ পড়ি যায় না। যদি তাইন পুরানা মানুষ তো, তাইন যদি বউ বা পরে মাতরাম কইতা, তে বেচারা হয়তো একটু খুশি অইলা নে। ও ভাবি, আমি নু আরেকটা মাত লইয়া আইছলাম। এরে, আরো কথা নু। ও, তাইন এক বিয়ার আলাপ লইয়া আইছইন। বিয়ার আলাপ কিতা, আমার ফুরিরে ফুয়ারে চিনে আগেও, একজনে আরজনরে তারা চিনে, আমরা এলাকার। তো আইয়া মাতলা আমার লগে। তা আমি আর তোমার কথা কইছি যে তোমার লগে বুঝিয়া তানরে জানাইমু নে, তুমি আইছো ভালা অইছে, নাইলে এমনেও ডাক দিলাম নে। ই কিতা কও, আমার লগে বুঝতায় কিতা, ফুয়া যদি ভালা অয়, ফুরির যদি মত থাকে, তে তো দিলাইতায়, বুঝছো নি? আর আমার মত মানে তোমার মত, আর তোমার মত মানে আমার মত। ও তে আমার ফুরিরে যখন আর ভালা পায়, আর ফুয়াও দেখতে শুনতে খারাপ নায়, ভালা আছে, বংশও ভালা আছে, তে আর দেখিলাই না কিতা? দিলাও, মাত কথা মাতো, মাতিয়া যদি তোমার মানে খুশি অইতে তুমি মাত কথা মাতো। আচ্ছা, তে আর মাতো তুমি তান লগে, তুমি কিতা কইতে আছলায়? খবর। ভাইসাব, ইনো মানে আপনে আমারে জিকাইরা আবার। আমি তো সবটা কইলাম আগে আপনারে। কিতা বেটি? তারেকরে তুমি ভালা পাও না নি? বেটিয়ে শরমাইরা, তুমি যেলা শরমাইরায় না নি, ও ফুয়ায় ওলা শরমাইছে। বাদে না নি শরম ভাঙ্গিয়া হকলতা কইছে। কওয়ার বাদে উঠে কইলো, "চাচি, তুমি তোমার মাতিলাও রে গো।" আমিও কইছি, "তোর গার্জেন থাকলে দুই একজন লইয়া আইস, আর ভাইসাবরে আমি বুঝাইমু নে।" ও বেটি, আমি তো তোমার বন্ধুর লাখান গো মাই, এনে শরমর কিতা আছে, হে? তুমি মনে মনে ভালা পাও, ইখান তো আমার গেছে কইলেউ অই গেল নে। তো লুকানির দরকার আছে নি? এরে হুনো, ফুরিয়ে শরমার আমি বুঝছি, শরমাইয়া মনে হয় কইছে না। তো যাই হোক, তুমি এক কাম করো, ফুরির যেহেতু পছন্দ না, তুমি বিয়ার ব্যবস্থা করো, আর দেরি করিও না। তুমি কইরায় নি? ই কিতা কও, আবার কইরায় নি জিকাও কিতার লাগি? তে ঠিক আছে, আমার ফুরিয়ে যেখানো পছন্দ করছে, অনো বিয়া দিলাইমু, অসুবিধা কিতা আছে? ওই, ওই, আমিও ফুয়া গুতারে কইছি, তুই একবার বিকালে দরকার অইলে আইস, আমি মাতিলিমু নে তার লগে। ও মা, অখনো দেখি ফুয়ার কুনু খবর নাই। আর গার্জেন উর্জেন তো কইছইন? আলহামদুলিল্লাহ, গার্জেন উর্জেন সব আছইন, ধন সম্পদ। মিলন ভাই ঘরো নি? ও, সে কমাই বলা লাখান লাগে। জি, ঘরো নি? ও, তা আইও, আইও ভাই, অনেক বয়াত আছে। আইও। ই দেখা যায় হলো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও, ওয়ালাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম গো মাই। ওই সব, ওই সব। ওই, ওটা। আইও, আইও, শরমাইও না। আইও। আমার লগে আমার ভাতিজা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাবি, ও তারেক। ওই, আপনে চিনেন না নি আমার ভাতিজা? চিনি, আমি চিনতাম না। আমি আইছলাম তো এক মাত লইয়া আপনার গেছে। মাতিলাও তো ভাইসাব। কিতা মাততায়, মাতিলাও, এগুলো সংকোচ আমি করা তো বেশ মাতিয়া না নি, আগুয়াইয়া থই দিছি। কি কি দেখো? জি, জি। তুমিও মাত মাতরায় নি। দেখো সাহেবলা, ফুয়া, তে তো তুই বেটা আমারে খানোখা আনছত। তোর চাচিয়ে নু মাত আগুয়াই দিছইন। না, আইছো ভালা অইছে, তুমি আইতায় না নি, তুমি আইতায়। তাই মাতলো, আমি তোমারে ফোন দিলাম নে, নাইলে আমি তোমার গেছে গেলাম নে। তোমারে ছাড়া অইবো নি, কও চাই। ও ফুয়া নি, মাশাআল্লাহ, ফুয়া তো সুন্দর, আমার পছন্দ অইছে। ও আচ্ছা, ভাইসাব, ও নি ভাবি, প্রশংসা হুনছি। ভাবি, আপনে খুব ভালা মানুষ। আমরার ই পাড়াত আপনার বউত নাম ডাক অইয়া আছে, আপনে হয়তো কইতা পারইন না। ইতা কিতা কও বা বক্কর ভাই, আমি কুনতা বুঝলাম না। দুই দিন অইছে না, তুমি দেখছো না কুনতা না, কইরা তার নাম ডাক সুনাম চাইরো কুনতা। বুঝছি রে ও, চা এক কাপ খাইবার লাগি খাতির জমাইরা। ও ভাইসাব, আসলে কিছু কইবা না আপনে আমারে, আমি কওয়া লাগে। ই কথা আমিও কইছি সবরে আর কি। ও, নাইলে আমি কেন কইবো? কইবার ই কেন না? ওই তুমি যে আমি বিয়া করতে, আমি তো তাকে কইছি না শরমাইয়া। আমরা তো যা মাতার বা বিয়ার আমি মাতি দিছি। অখন বক্কর ভাই, তোমার যদি কুনু মাত থাকে, তে মাতো, কিতা লাগি আইছো, মাতো না কেনে? আর কইও না, দেখো না নি ভাতিজার লগে। হ্যাঁ। ভাতিজায় মনে হয় আপনার ফুড়িরে একটু পছন্দ করে, আর আপনার ফুড়িও মনে হয় আমার ভাতিজারে পছন্দ করে। মোটামুটি তারার একটা প্রেম ভালোবাসা আছে। এখন অইলো গিয়া, আমি আইছি অখানো লাগিও যে ফুয়া আমার লইয়া আইছি লগে, আপনার ফুড়িগু দিলাইতা। আর ভাবিয়ে তো মাত আগুয়াই দিছইন। এখন দেখউক্কা, আপনে কিতা করতা, আমার ভাতিজার টাইন আপনার ফুড়ি দিবা নি? ও হুনো চাই, বকরের মাত হুনো। এক লগে শিয়ান অইছি, এক কানো থাকি। তুমি যে জাগাত আইছো, অউ জাগাত আমি না করমু নি? আর ভাতিজারে আমি চিনি না? ফুরুমান্তর তো চিনি, তার বাপরও তো চিনতাম। আর আমার ফুরিও যখন আমার ভাতিজারে বালা পায়, বেটাও আমার ফুরিরে বালা পায়, তে ইনো আমরা বাদে দাঁড়াইতাম কেনে? তুমি যেলা কইবা অলা অইবো। আলহামদুলিল্লাহ, তে তো বিয়ার আয়োজন লাগাইতায়। ও বক্কর ভাই, হ্যাঁ? আসলে কইতে অইবো কিতা জানো নি? হ্যাঁ। ইরন ভাইর কপাল বড় বালা। আচ্ছা। বউ ঘরো আর দামান দুয়ারো।